พี่น้อง หัวหน้านี่เพิ่นก็มีความทุกข์ของความเป็นหัวหน้าเด้ อย่าเข้าใจว่าเป็นหัวหน้าหัวตา มีอำนาจบาดใหญ่แล้วมีความสุขสนุกสนานดี เพิ่นก็มีความทุกข์ในการบริหารงานของเพิ่นล่ะ มีลูกน้องว่าซั่น 200 300 ลูกร้อยพ่อพันแม่ มาอยู่นำกัน ผู้นั้นสิเอาจั่งซี้ ผู้นี้สิเอาจั่งซั้น หลายคนหลายปากหลายดากหลายฮูขี้ มีความเว้าต่างกัน พี่น้องเอ๋ย เบิ่งหัวหน้าแต่ละคนมาเว้า หัวหน้าบูดจักรพันธ์ลำเพลิน แห่งซานเล้าบันเทิงศิลป์ ลาวก็มาพะวงสงสัยกับลูกน้องลาว ศิลปินวงข่อยเป็นหยัง คือมีแต่คนโพดแท้ มันเป็นจั่งใด มันยาก มันแค้นปานนั้นติ ชีวิตนี่ ลูกน้องมันเป็นจั่งใด คือพากันโพดจั่งซั้นจั่งซี้แท้ มันเป็นจั่งใด มันยาก มันแค้นปานนั้นติ ชีวิต ลาวถามข่าวลูกน้อง ลูกน้องซานเล้าเป็นอีหยัง พี่น้อง ลูกน้องซานเล้าเป็นอีหยัง บัดนี้แอน อรดี โพสต์ แอน อรดี ว่าจั่งซี้ล่ะ ห้ามเครียดยามมีคนบอก เพราะคนที่เขาบอกเขาอยากให้เฮาได้ดี ห้ามเครียดยามมีคนบอกนะ โดยเฉพาะลูกน้องทั้งหลาย บัดยามหัวหน้าบอกนั้นอย่าเครียด อย่าเครียด หัวหน้าสอน หัวหน้าอยากให้ได้ดี ให้คนนำหุ้มนำหอม เข้าใจบ่คุณลูกน้องทั้งหลาย ห้ามเครียดยามคนบอกนะ เพราะเขาอยากให้เฮาได้ดี พะนะว่า หัวหน้าบูดจักรพันธ์ลำเพลินก็มาแซ่นี่อีก เว้านำคือหวังดี บ่เว้านำคือซังเด้อ ว่าซั่น แม่นความหัวหน้าบูด คันเขาเว้านำคือเขาหวังดี คันเขาบ่เว้านำแล้วแต่หัวปอดมึง สิเป็นจั่งใดก็แล้วแต่หัวตับหัวปอดมึง กูบ่สนใจ สิทุกข์สิสุขก็แล้วแต่ เอาหูไปเว้าไว้นา เอาตาไปไว้โคก บ่โศกบ่เศร้า ไผสิได้ ไผสิเป็นจั่งใดแท้ก็ซ่างตามซั่นตั๊ว คันเขาบ่ฮักนั่นน่ะ เขาฮัก เขาจั่งนำเว้านำบอกนำสอน เข้าใจบ่พี่น้องเอ๋ย บัดนี้หัวหน้าโจ บอสโจ ยมนินทร์ มาว่าจั่งซี้ล่ะพี่น้องเอ๋ย คนที่เป็นหัวหน้าต้องแบกรับภาระที่ลูกน้องมองไม่เห็น คนที่เป็นหัวหน้าต้องแบกรับภาระที่ลูกน้องมองไม่เห็น พี่น้องเอ๋ย หัวหน้าบูดจักรพันธ์ลำเพลิน มาแซ่อีกบัดเนี่ย ให้มันจุกอยู่ในอกนี่ล่ะ ว่าซั่นว่านั่นน่ะ หัวลูกน้องนั่นมองบ่เห็นดอก ความภาระของหัวหน้า ความทุกข์ของหัวหน้าเนี่ย ให้มันจุกอยู่ในอกนี่ล่ะ ว่าซั่น หัวหน้าบูดจักรพันธ์ลำเพลินมา เอ๊ะ หัวหน้าแต่ละหัวหน้าก็โพดมาอยู่ แต่ว่าคนที่หัวหน้าที่แซ่หลายอีหลีแม่นหัวหน้าบูดจักรพันธ์ลำเพลิน ลาวมีอีหยังอยู่ในใจบ่พี่น้องเอ๋ย หัวหน้าบูดเครียดเรื่องหยังบ่ขะน้อย โอ้ยเนาะ ให้แจ้งให้วะซะเด้อ ทุกข์นำแนวใดก็ได้ ให้เบา ให้ทุเลาเบาบางซะเด้อ เครียดนำเรื่องใดก็ได้ ปวดหัวนำเรื่องใดก็ได้ เป็นกำลังเอิกกำลังใจให้หัวหน้าบูดจักรพันธ์ลำเพลิน และหัวหน้าทุกๆหัวหน้าเด้อ ลูกน้องก็เห็นอกเห็นใจหัวหน้าแน่เด้อ ลูกน้องทุกๆคณะนั่นล่ะ อย่าเฮ็ดให้หัวหน้าปวดหัวหลาย หัวหน้าบอกอีหยังก็ให้เชื่อให้ฟังแน่ อย่าดื้ออย่าหยาบหลายเด้อ ด้วยรักและเป็นห่วงเทิงหัวหน้าเทิงลูกน้องนั่นล่ะ เห็นใจซุกำซุฝ่าย เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ